ఈ చలికాలంలో అందరూ చిన్న పిల్లల నుంచి పెద్దవాళ్ళు దాకా దగ్గు అయిన జలుబు ద్వారా బాధపడుతూ ఉంటారు. అందరూ తొందరగా ఉపశమనం పొందాలని మెడికల్ షాప్స్‌కి వెళ్ళి టానిక్ తెచ్చుకొని తాగుతూ ఉంటారు. కానీ దాని ద్వారా కొంత టైం వరకు ఉపశమనం పొందుతారు గానీ తర్వాత మళ్ళీ వచ్చే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. అయితే నేను ఫాలో అయిన సింపుల్ టిప్స్ మీకు చెప్తాను. అది ఏమిటంటే ఒక 3 డేస్ ఫాస్టింగ్ చేయడం ద్వారా మరియు ఆ 3 డేస్‌లో మీరు ఏం చేయాలంటే ఒక లెమన్, ఒక హనీ, ఒక వేడి నీళ్ళు అంతే. కొద్దిగా వేడి నీళ్ళలో లెమన్ అండ్ హనీ కలుపుకొని 3 రోజులు ఒక 4, 5 సార్లు ఒక రోజుకి 4, 5 సార్లు మీరు తాగారనుకో జస్ట్ 3 డేస్‌లో క్విక్ రికప్ అయిపోతారు. క్విక్‌గా మీరు ఏమవుతారంటే దాని నుంచి రిలీఫ్‌గా అయ్యి తొందరగా మళ్ళా మళ్ళా రాకుండా మీరు రిలీఫ్ అయిపోతారన్నమాట అందులో నుంచి.